이나 말투까지 신경 쓰는 거 보면 진짜 섬세한 남자라는 생각이 드는데요. 그래서인지 비보이즈의 엄마 같은 역할을 담당하고 있다고요? 제가 요리를 좀 자주 해주는데 그런 부분에서 그렇지 않을까라는 생각을 좀 합니다. 진짜 잘해요. 진짜 맛있어요. 짠 거 아니죠? 아니요, 너무 맛있어요. 진짜 잘해요. 진짜 잘해요. 진짜 맛있어요. 그러니까 찌개를 엄청 잘해서 뭐 부대찌개 같은 그런 다양한 재료들이 들어간 그런 학성표 찌개가 따로 있거든요. 굉장히 맛있습니다.